สวัสดีครับท่านผู้ชม มื้อนี้ผู้ข้าปานคำมาชม มื้อนี้พาแม่ชีเพิ่นมาเที่ยวเด้ เพิ่นอยู่ทางหน้าเด้ เพิ่นนั่งไปธรรมเด้อ ผู้ข้าเลยพาโยมเติมเพิ่นมาเด้ มาเที่ยวทางนี้ แต่ว่าโยมเติมเพิ่นเป็นตากล้องเนาะ ใดกะว่าทักทายไปโยมเติม ว่าเป็นตากล้องให้ปานทองคำเลยเนาะ อ๋อครับ มื้อนี้ผมมาเป็นตากล้องให้ปานทองคำเพิ่นได้มื้อ นี้ หรือว่ามาเป็นแรงเพิ่นก็แม่นเนาะมื้อนี้เนาะ ครับ มาเป็นแรงให้ปานทองคำเพิ่นมื้อนี้ แม่น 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 นี่ก็คือมีฮอดส้วมทางน้อยผู้ ส้วมทางใต้ก็มีนะผู้ เดี๋ยวตากล้องยังมีได้ส้วมก็มีได้ นี่ หม่องนี่ถ้ำพระผาเพิ่งนี่มีส้วมได้ เขาเจ้าสร้างแปลงไว้หลายปีได้ แล้วก็ทางนี้เป็นถ้ำได้ผู้ ถ้ำสวยงามได้ทางหนึ่ง ได้ก็ตามหลังมาเนาะ สิพาไปเบิ่งถ้ำครับ นี่คือเป็นภาพบรรยากาศในถ้ำ ในถ้ำแล้วนี่ ถ้ำวัดผาเพิ่ง บ้านม่วงคำ ตำบลนาตาลได้ บรรยากาศคักถ้ำอันนี้ฮะ ไปมักปลีกวิเวกหรือว่าอยากมาปฏิบัติธรรมก็คักได้ นี่คือถ้ำพระบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยใหญ่ หม่องนี้ก็สิมีหม่องเตียงนอน เตียงนอนก็มีได้นี่ มันยับมาเลย ยับมาเลย นี่แหละคือถ้ำพระผาเพิ่ง บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย ล่างลงไปพุ้นคือสิเป็นหม่องลุงป๊อกหายได้ หายเป็นเวลา 2 มื้อ 2 คืน ที่คนมายิงงามๆ ดอกชวนเพิ่นเข้าไปเที่ยวว่าง่าย เพิ่นมาใส่เบ็ดได้ในนาโซกนาโซนด้านหน้ามีนาได้ เพิ่นไปของเขา 2 มื้อ 2 คืน เพราะมันยิงงาม เพิ่นก็ชวนไปเที่ยว ไปเที่ยว แล้วก็ลอดหินเข้าไปแล้วสิเป็นบ้านเป็นเมือง หม่องนั้นสิมีคนหัวล้าน แล้วก็มายิงงาม เพิ่นว่าหั่น ลุงป๊อก ลุงป๊อก ลุงป๊อกบ้านม่วงคำยังบ่ได้เสียชีวิตเด้ ยังอยู่เด้ ใครอยากสัมภาษณ์ลุงป๊อกก็ไปสัมภาษณ์เพิ่นได้ เรื่องเพิ่นไปเมืองลับแล 2 มื้อ 2 คืน หม่องนี้ก็เป็นหม่องหนึ่งได้นี่ ถ้ำพระ บ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอยนี่ บรรยากาศก็เลียงพุ้นมีต้นไม้สับลาบ ต้นไม้ ต้นไม้พุ้น นี่คือหน้าถ้ำวัดบ้านม่วงคำ ตำบลนาตาลได้ ใครบ่เคยมากะมาเที่ยวมาชมได้ ผู้เลียวพุ้นก็เป็นหน้าถ้ำสวยงามได้ ทางหน้าพังมาพุ้นแหละนี่ นี่กะถ้ำสูงอยู่ได้นี่ก็ได้เนาะ นี่สูงประมาณไม่ต่ำกว่า 15 เมตรนี่ หรือว่า 20 เมตรได้นี่ นี่คือถ้ำพระ วัดผาเพิ่ง บ้านม่วงคำ ตำบลนาตาล บางคนก็อาจจะบ่ฮู้เนาะ มื้อนี้ผู้ข้าปานทองคำมาชม พามาชมถ้ำโดยตรงมื้อนี้ ผู้ข้ามาหลายเทื่อได้ถ้ำมื้อนี้ หลายครั้งแล้วนี่ มื้อนี้พาโยมเติมเพิ่นพาแม่ชีมาเที่ยวมื้อนี้ แต่แม่ชีเพิ่นนั่งปฏิบัติธรรมอยู่ในหั่นได้ ถ้ำทั้งหน้า ทั้งหลัง ทั้งหลัง ผู้ข้าเลยพาโยมเติมมาให้เพิ่นเป็นตากล้องถ่ายให้ นี่คือถ้ำพระบ้านม่วงคำ ตำบลนาตาล บรรยากาศคักพี่น้อง ได้ขอกล่าวคำว่าสวัสดีไว้พอส่ำนี้ สวัสดีครับ